ஸ்ரீமத் மகாபுராணம் இரண்டாவது ஸ்கந்தம் அத்தியாயம் 3. ஸ்ரீமத் பாகவத மகாபுராணம் செகண்ட் ஸ்கந்தா சாப்டர் 3. பக்தியே மோக்ஷத்திற்கான வழி. ஸ்ரீ சுக உவாச்ச ஏவமே தன்னிகதிதம் பிருஷ்டவான் யத் பவான் மம நிருணாம் யன்ம்ரியமானானாம் மனுஷ்யேஷு மனிஷினாம் பிரம்மவர்ச்சசகாமஸ்து யஜேத பிரம்மணஸ்பதிம் இந்திரமிந்திரியகாமஸ்து பிரஜாகாம பிரஜாபதீன் தேவீ மாயாம் து ஸ்ரீகாமஸ் தேஜஸ்காமோ விபாவசூம் வசுகாமோ வசூன் ருத்ரான் வீரியகாமோಥ வீரியவான் அன்னாத்ய காமஸ்வதிதிம் ஸ்வர்ககாமோதிதே சுதான் விஸ்வான் தேவான் ராஜ்யகாம சாத்யான் சம்சாதகோ விஷாம் ஆயுஷ்காமோஸ்வினௌ தேவௌ புஷ்டிகாம இலாம் யஜேத் பிரதிஷ்டா காம புருஷோ ரோதசி லோகமாதரௌ ரூபாபிகாமோ கந்தர்வான் ஸ்திரீகாமோப்சர ஊர்வசீம் ஆதிபத்ய காம சர்வேஷாம் யஜேத பரமேஷ்டினம் யஜ்ஞம் யஜேத் யசஸ்காம கோஷகாம பிரச்சேதசம் வித்யாகாமஸ்து கிரிஷம் தாம்பத்யார்த்த உமாம் சதீம் தர்மார்த்த உத்தம ஸ்லோகம் தந்தும் தன்வன் பித்ரூன் யஜேத் ரக்ஷா காம புண்ணியஜனா நோஜஸ்காமோ மருத்கணான் ராஜ்யகாமோ மனூன் தேவான் நிருத்திம் த்வபிச்சரன் யஜேத் காமகாமோ யஜேத் சோமம் அகாம புருஷம் பரம் அகாம சர்வகாமோ வா மோக்ஷகாம உதாரதீஹி தீவ்ரேண பக்தியோகேன யஜேத புருஷம் பரம் ஏதாவானேவ யஜதாம் இஹ நிஸ்ரேயசோதயः பகவத்யச்சலோ பாவோ யத்பாகவத சங்கதः ஞானம் யதா பிரதிநிவృత్త குணோர்மி சக்ரம் ஆத்ம பிரசாத உத யத்ர குணேஷ்வசங்கः கைவல்ய சம்மத பதஸ்த்வத பக்தியோகः கோ நிர்வ்ருதோ ஹரிகதாசு ரதிம் ந குர்யாத். சௌனக உவாச்ச இத்யபிவ்யாஹ்ருதம் ராஜா நிஷம்ய பரதர்ஷபः கிமன்யத் பிருஷ்டவான் பூயோ வையாச கிம் ருஷிம் கவிம் ஏதசுஸ்ரூஷதாம் வித்வன் சூதனோர்ஹசி பாஷிதும் கதா ஹரிகதோத்தர்க்கா சதாம் ஸ்யு சதசி த்ருவம் ச வை பாகவதோ ராஜா பாண்டவேயோ மகாரதः பாலக்ரீடனகைக்ரீடன் கிருஷ்ணக்ரீடாம் ய ஆததே வையாசகிश्च பகவான் வாசுதேவ பராயணः உருகாய குணோதாரா சதாம் ஸ்யுர்ஹி சமாகமே ஆயுர்ஹரதி வை பும்சாம் உத்யன்னஸ்தம் ச யன்னசௌ தஸ்யர்த்தே யக்ஷணோ நீத உத்தமஸ்லோகவார்த்தயா தரவ கிம் ந ஜீவந்தி வஸ்த்ரா கிம் ந ஸ்வசந்த்யுத ந காதந்தி ந மேஹந்தி கிம் கிராம பசவோபரே ஸ்வவிட்வராஹோஷ்ட்ரகரை சம்ஸ்துத புருஷः பசுः ந யத் கர்ணபதோபேதோ ஜாது நாம கதாக்ரஜः விலேபதோ ருக்ரம விக்ரமான் ஏ ந ஸ்ருண்வத கர்ணபுடே நரஸ்ய ஜிஹ்வாசதி தார்துரிகேவ சூத ந சோபகாயத்யுருகாய காதாः பாரः பரம் பட்டகிரீட்டஜுஷ்டம். अप्युत्तमाङ्गं ननमेन्मुकुन्दं शावौ करौ नो कुरुत सपर्यां हरेर्लसत्काञ्चन कङ्कणौ वा बर्हायिते ते नयने नराणां लिङ्गानि विष्णोर्न निरीक्षतो ये पादौ नृणां तौ द्रुमजन्मभाजौ क्षेत्राणि नानुव्रजतो हरेर्यौ जीवञ्च वो भागवताङ्घ्रिरेणुं न जातुमर्त्योऽभिलभेदयस्तु श्रीविष्णुपद्यामनुजस्तुलस्याः स्वसञ्च वो यस्तु न वेदगन्धं तदस्मसारं हृदयं पतेधं यद्गृह्यमाणैर्हरिनामधेयैः न विक्रियेतात यथा विकारो नेत्रे जलं काद्ररुहेषु हर्षः अताभिदेह्यङ्गमनोनुकूलं प्रभाषसे भागवतः प्रधानः। यदाह वैयासकिरात्मविद्या विशारदो नृपतिं साधु पृष्टः. ஸ்ரீமத் பாகவத மகாபுராணம் இரண்டாவது ஸ்கந்தத்தில் மூன்றாவது அத்தியாயம் முற்றிற்று. கோபிகா ஜீவனஸ்மரணம் கோவிந்தா கோவிந்தா நாராயணா அகில குரு பகவன் நம.